เปรนิเปียนได้เหมือนเมียนปัจจัยประจุมตะแต่ดังจังเปรนิเปียนกาลนาบาธาเจี๊ยซอกเฮ้ยคืออัดเจปลายปลุลโดยสังขารทั่วเตะเวียนเมียนไอจะปลายปลุลปลุลเรื่องปลายปลุลเวสระเนลเลอสังขารเรื่องสังขารทั่วนั้นจบเลยขางปลายปลุลให้ดาวจะเปรนิเปียนพอดจะสังขารเมียนไอปลายปลุลให้ได้พอดจะสังขารนั้นมันเมียนเจ็ดตกเลยนะปลุลปีព្រោះជាការផុតចាកទុកវាមិនដែលនៅជាទុកតដែលទេតែផុតចាកទុកគឺវាអស់ទុកហើយផុតចាកទុកគឺសុខហើយសុខហ្នឹងមិនមែនសុខដោយការសោយអារម្មណ៍គឺសុខវេទនាទេសុខដោយប្រសិជ្ជាវេទនាដែលសោយអារម្មណ៍ជាសុខហ្នឹងដែលសុខហ្នឹងព្រោះប្រសិជ្ជានៅសភាវៈជាទុកប្រសិជ្ជាសភាវៈជាទុកផងប្រតិចាកងទុកទាំងឡាយផ្សេងផ្សេងដោយជាតិទុកជារាទុកជាអធិទុកមរណៈទុកផងប្រតិចាកនៅសេចក្តីទុកដោយសោកទុកបរិទេវទុកទុក្ខទុកទោមនស្សទុកឧបាយាសទុកប្រតិចាកសេចក្តីទុកទាំងអស់នឹងផងសេចក្តីទុកកើតមកអំពីសេចក្តីអឡោះអឡ័យសត្វនឹងសង្ខារដែលប្រត់ប្រាស់ទៅព្រះសត្វនឹងសង្ខារនឹងជាទីស្រឡាញ់ឬថាជាសេចក្តីទុក្ខសោកដែលកើតមកអំពីការជួបប្រសពនៅរបស់ដែលមិនជាទីស្រឡាញ់ពេញចិត្តជួបប្រសពនៅជំងឺរោគគៀបជាធិឬក៏បុគ្គលដែលមិនជាទីពេញចិត្តដោយប្រការផ្សេងផ្សេងក៏មានសេចក្តីទុក្ខភ័យសពគ្រប់ចឹងត្រូវការរបស់អ្វីអ្វីវាមិនបានដូចសេចក្តីប្រាថ្នាសត្វតែជាការទុក្ខទាំងអស់ហើយព្រះនិព្វាននឹងផុតពីសេចក្តីទុក្ខនឹងហើយបើផុតពីសេចក្តីទុក្ខនឹងហើយវានៅជាទុក្ខទៀតទេទេណាជាទុក្ខទៀតទេអត់ទេអត់ជាទុក្ខទៀតទេបើជាទុក្ខទៀតនោះមិនឈ្មោះថាផុតចាកទុក្ខទេនៅផុតចាកទុក្ខនឹងគឺវាអស់ទុក្ខអស់ទុក្ខនឹងគឺជាសុខនឹងតែម្ដងប៉ុន្តែសុខនឹងសុខផ្លែកទៀតសុខចម្លែកតែថាផ្លែកចម្លែកនឹងគឺផ្លែកចម្លែកខុសពីសេចក្តីសុខក្នុងលោកនេះដែលជាសុខបោកបញ្ឆោតសុខបោកបញ្ឆោតនឹងគឺសុខនឹងវាអត់ពិតដែលសុខអត់ពិតនឹងគឺបានស្ដីថាសុខនឹងវាមិនឋិតទេសុខនឹងវាមិនតាំងមមសុខនឹងគ្រាន់តែធ្វើឲ្យសัตว์លោកនឹងជាប់ជំពាក់នៅលំបាកក្នុងការស្វែងរកដេញតាមតែរហូតទទួលនៅសេចក្តីទុក្ខលំបាកក្នុងការស្វែងរកក្តីសុខក្នុងលោកនឹងគឺធ្វើទរណកម្មសัตว์លោកណាស់សត្វលោកនឹងលំបាកតដាប់តដុះហើយត្រឡប់តលិនអញ្ចឹងហើយមានបានជាទីពឹងអីបញ្ឆោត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 ល្មមតែសត្វលោកនឹងលងតនេះកិច្ចផ្លិចទៅជួបសេចក្តីទុកជួបប្រទេសនឹងសេចក្តីទុកសេចក្តីទុកនឹងក៏បៀតបៀនញោមញីអត់មានត្រាប្រណីសេចក្តីសុខនឹងកិច្ចបាត់អត់មានមកជួយស្រោចស្រង់អីឲ្យសត្វលោកដែលខំស្វែងរកនឹងឲ្យផុតពីទុកអត់ទេតើក្តីសុខក្នុងលោកនេះឈ្មោះថាសុខបោកបញ្ឆោតហើយល្មមតឯងនឹងទុកលំបាកមែនទែនទុកខ្លាំងខ្លាទុកអស់ចាបានតែក្តីសុខនឹងគេមកបញ្ឆោតធ្វើមកជួយអីតិចតួចអញ្ចឹងទៅវែងទៅទៀតទៅតែអញ្ចឹងក្នុងលោកនឹងទៀតដូច្នេះព្រះសម្មាសម្ពុទ្ធព្រះអង្គមានប្រតិករណាជួយស្រោចស្រង់សត្វលោកព្រះអង្គរួចផុតហើយតើព្រះអង្គអត់មានមកត្រូវការចង់បានអីពីសត្វលោកបើថាសត្វលោកនឹងចង់តបស្នងសងគុណព្រះអង្គប្រព្រឹត្តប្រតិបត្តិធម៌លះបង់នៅកិលេសខ្លួនឯងទៅអញ្ចឹងព្រះអង្គអត់មានបោកបញ្ឆោតសត្វលោកទេណាព្រះអង្គដឹកនាំឲ្យសត្វលោកប្រព្រឹត្តធ្វើនៅអំពើណាព្យាយាមប្រព្រឹត្តប្រតិបត្តិតាមព្រះអង្គទៅទាំងតាមផ្លូវធัวទាំងតាមផ្លូវវិន័យកុំឲ្យខ្លាចចាញ់បោកព្រះនោះព្រះអង្គកសាងបារមីធัวមកដើម្បីស្រោចស្រង់សត្វលោកបើកុំតែមានបតិករណាស្រោចស្រង់សត្វលោកនោះព្រះអង្គបរិនិព្វានតាំងអំពីព្រះពុទ្ធទីបង្កអម្លេះជាសាវករបស់ព្រះពុទ្ធបាត់ទៅហើយបរិនិព្វានបាត់ហើយរឿងនេះជាប្រយោជន៍សំខាន់ដើម្បីលោកលោកកថាចរិយាគឺចរិយានោះជាប្រយោជន៍ដើម្បីលោក
ให้ละมุ่งแต่ผมประตึกบ้านเตียนมันพอดีไซเยอะไงนะประทัววินัยนั่งสำหรับสังกรอดอนมนุษย์นั่งเตะแบบได้คนมีใจหยัดโยมบองโพนั่งก็ในขนมอัตเพียบเจ็บบกกลได้ประทัวนั่งอาช่วยสร้อยสร้องบานนั่งเองจังคนนาเตียนจังขยมขยมประกาศนะขยมบ้านนั่งประมาณทั้งไงจบต่อมานึกบ้านเชื่อสำหรับสำแดงโทเชื่อเชื่อประพฤติดำไปประเนเปียนคือดำไปประมูลสมาดีสนับศักษารินโซตบกุลมิจฉาหนังเหยียดโยมในขนมเรื่องสตัปทานดิปัสนาประมาณใครประมาณชั่นนำมาหอยหนึ่งนะเอาเมียนกาจุ่มรุ่งหลังในชั้นเตะคือได้เป็นเจ็ดขนมกาเงี้ยได้หนึ่งพระพุทธปฏิบัตินกสมรจบ้านในใจจุ่มเนี่ยคือเจกาชเนี่ยสตรีได้เจกิเลยเมียนโมหะอวิชชาเจดามไอ้ไอ้เคยถ้าดำนาพลได้ประพฤติดำไปเจงจะตกนั่งคนมาจ่าเหยียดโยมนั่งตรบานเคยเคยเบอร์ถ่าเหมือนดอกธนาฉบับล้อมมวยโรยเพรโรยดอกกาผมจัดบองเนื้อจะได้ส่องใสนุ่ออกเต้นั่งก็อาจดำไปจิตมนุกตกจัดลวนเองดำไปเมียนครูนไอ้นั่งเจตีปึ้งอย่างมอมมุนประกอบไปชี้ไอ้เคยท้ามันเมียนเจียกาดอกเวอร์ดอกวีไอปราศจากในประโยชน์นองกาประพฤติปฏิบัติในประทวนโอติน้องปัจจุบันเจียนี้คือปัจจัยเมียนประโยชน์สำคัญนะบ่เปรียบเตยจมุ่ยนังอัตเพียบดัตเตยได้กันลองหมอกหายปลุกบานยลในขนมดำนาพลึ่งได้เตยจึงจะตกโดยทรมานประเกณฑ์คนจะจำเรียบเหยียดโยมเรื่อยๆเฮยท่าในปราชญ์บัดเชียสในขนมโลกนี้มันอายเมียนถึงไรไอ้ดำไปหนังเฟอร์เยียนจุ่มนี้ใจยำปีปัญญาคันบานเถิดหนังซอมหนังเปรตปุถะดิกาพระองค์ตรงตาสัมได้ท่าเรียนอีเปียโนเมนเมนเจตักกะวิจีคือเมนเมนเจวิจีได้เตรฮิเรียวโรคเคยเตเรียนอีเปียโนกดคือต่อแต่บันดัดได้เมียนการอบรมปัญญาให้ตรัสดังจักลุกเนื้ออมตะทัวนังทัวได้เมนสลับนังดอยบานเคยพลื้อดำใบตาเจนเตปีปัญญาขามนังเป็นแค่เรื่องนี้เกี่ยวเรื่องมุ้ยได้หรออ๋อจ้าในขนมประพุทธศาสนาวิเศษสำคัญคือในตรังกลายหนึ่งให้ได้เกี่ยวศาสนานำทรัพย์จังจะตกเฉลียบคนประทัวเปิดประกอบเต้ท่าประทัวนั่งเมียนคนจังเมียนเต้เด่นอ่ะเฉลียบเต้เฉลียบท่าประทัวนั่งอาจนำทรัพย์จังจะตกบานเต้ดอยชราอนาเตียนได้เหมือนต้นบานยุลหนึ่งขนองดำนาพลจินจะตกการอบรมปัญญานึงมันจะตามพลกันดาลมันจะตามสเตปทานมันเมียนการอบรมศักษารูปทัวหนึ่งเนี่ยมาทัวจะปรากระได้ขนองชีวิตประจำไงไออดเมียนตื่นใจตื่นส่งปัญญาไอปีนานามักจมูกบานเรื่องถึงท่าเตยตื่นเพื่อมาดองมากาเมียนเปย์ไปเรียกรุบเครียไออาจดำไปเคยพลื้อสำหรับดาวเจนยมปีปัญญาคันนั้นคือมันอาจประพฤติตื่นบานเตจราอันเคลียนนั้นจังมาเราหายก็รู้เมียนเมียนติดใจสงสัยในขนมแม่ประเดประเตียนั้นการประพฤติปฏิบัตินั้นก็รวิมรวิมเรียเมียเตียนตะปีตะเปียชราชนำชราคายกันลองตื้อเหมือนตอนบานดังถาพลนาจิพลตรื้อพอประตื้อดำใบอบรมจำราอนปิดประกอบนุพองเตจังเฮ
đôi khi miên sầm nua khla xua nơi khăn ông ca sang say bắn tay mình men chỉ ca bình chuyện chỉ đây sang say nơi khăn ông mẹ và đệ và tê chom chom thế bắn tay bên nơi cái lại nâng hơi bờ mình miên ca sang say khăn ông mẹ khăn ông và đệ và tê tê nốt ca sang say rồi biếm chăng còn mình miên đại đôi chỉ sang say thả bây hà là hòn bây này tiền tư bắn giật khăn cái bài play ở từ chăng bây hà là hòn nơi nào chẳng phải là hòn nâng mình xôn tật tế hay chăng rứ có quỳnh nhiên rồi bỏ phải là hòn nâng dạng mạch đài chẳng xong ở chuối ạ thị bài chả ơn á tiến chả ơn mình để khăn ông xảy mây dân đi tê cao đẹp rồi ông trông quân bởi chuôn nơi lai nâng gọi chẳng đôi chìa dạ mà cả thì khỏi nâng rồi hốt đó từ miên mịch cha thì thệ vừa khọc vừa thả phải là hòn cao yên phí ọ chỉ vật tới xôn khá có tên chẳng đài từ phát còn nơi không sang say sôn mến thì còn mình sôn thế bọn dây phía bàn giật khăn bay play off từ rứa có vị nhiên nâng dạng mệnh cùng cha nhiệt nhôm chạp chùm nọc bàn rồi bọn nẹ xua nâng tham mệnh đại điện chọn đăng ngầm phía bà rà hôn bàn tay tờ xua phía bàn giật khăn đôi cho tha tao vị nhiên nâng dạng mệnh nâng bàn dưới đây thả bọt căn vị nhiên nâng tha chỉ bà rà hôn khơi thao về nhiên nâng chỉ bệ hạ là ban chỉ thà chung ngon vì bệ hạ là hòn tự xua rừng về nhiên nâng xua bị rù xua bị vệ tử nia xua bị sanh nhá xua bị sanh thá xua bị về nhiên tao bệ hạ là hòn nâng dạng mách tới và bay nhật khăn nâng bay thề tử nâng mau bị ấy tiền mau bị bậc căn rù vệ tử nia sanh nhá sanh thá về nhiên nâng nâng khăn nà môi cứ bậc căn thà chỉ bệ hạ là hòn ấy đó là bay nhật khăn bay thề tới tao bệ hạ là hòn nâng dạng mách mình xong xôn vì bố xôn tật tê dân tớ đôi chìa Paul này ca phục rất ra mà chạm dạ thua nâng tìm bằng phát tờ tuôn nên nâng xôn nâng à rư có sao ý sọc ấy dạng ná khá đông bệnh này bệnh nâng à nâng ban để xóm ca phục rất ra mà chạm dạ thua nâng á bằng bệnh chìa dìm nâng vì xóm thì thả ban ở vầy mũi sao ý sọc khá đông bệnh này bệnh đại chìa bỏ tiền tốt mình chạy xa lạp nô vì xóm tình chân mình xóm xôn tự ông nâng rừng nâng cọp rúa tay khơi khóc bà căn khóc dươn khóc tha rụp chìa bệ hạ rà hòn vệ tử nia chìa bệ hạ rà hòn sanh nhá chìa bệ hạ rà hòn sang kha chìa bệ hạ rà hòn vệ nhiên chìa bệ hạ rà hòn tớ việc cao tớ chìa rừng chung ngò tường ọc nâng nâ tiên ạ chìa đây bà căn nâng cao chìa mùi khnê nâng lộp hẹ đây bậc căn đây chỉ tu sắc ca dạ tịch thệ nâng ca chỉ mùi nâng lục hẹ ca để chọc chìm bẹ hơi tay miền ca vô lục khóc khơi khóc bậc căn khóc đôi bậc ca phiền phiền chẳng mơ chung ngò bì rương bệ hà rà hôn hơi lợt vô băng dạ khăn nâng ấy màu thơ chỉ ca bằng chuyện phơi chỉ ca bình chẹt để bệ hạ là hòn nâng phải để tiền tư nâng bàn giật khăn nâng bài kề tư chẳng bệ hạ là hòn nâng dạng mệnh chẳng ấy khác có vừa khơi thật sôn tư khác có khơi thật nơi miên xây mũi chẳng khăn ông bệ hạ tiền sầm đạp sau sọc chỉ nết chỉ ca rồi hô tư mình sọc chết đầm bay thả ọt tật tê đây về xong từ miên ấy sau sọc là nâng có thay là tê nâng mà đoan rồi bộ ca cao chỉ tục toàn là mình cao chân bàn sọc rương thằng ốc nâng trâu ngọc rụt ngọc mình miên nơi song say nơi sập bếch cao ná bà ruột bệ hạ rà hôn mình khơi khá nông bành cho khăn cao ná bà ruột bệ hạ rà hôn khá nông rụt mình khơi còn mình bà căn rụt thả chỉ bệ hạ rà hôn rốt bệ hạ rà hòn mình khơi khăn ông vệ tử nế có mình bà căn vệ tử nế thay chìa bệ hạ rà hòn rốt bệ hạ rà hòn khăn ông sanh nhà khăn nâng mình khơi có mình bà căn sanh nhà khăn nâng thay chìa bệ hạ rà hòn rốt bệ hạ rà hòn khăn ông sang kha rà khôn khăn ông sang kha rà khăn đại quan tay chìa bà phê này chìa để sắp xênh xê nhớ rô mình khơi có mình bà căn sang kha rà khăn nâng thay chìa bệ hạ rà hòn đại rồi bệ hạ là hòn mình khơi nơi khăn ông vị nhiên đôi chỉ chắc thọ vị nhiên rư sao tờ vị nhiên khen nơi vị nhiên chi và ha vị nhiên ca về vị nhiên mẹ nô vị nhiên đây là say và thọ ru
ได้จะตีอาศัยเรียงเรียงขลุ่นนั่งเวียนนั่งรูปเปรียรอนขนมนั่งมันเคิร์นก็มันประกันเวียนนั่งคาเจเปรียรอนกาลนาบ่มันประกันปั้นจะคันนั่งคาเจเปรียรอนเฮ้ยสกดัยซองไซจุ่มพวกเปรียรอนโรเมนเมียนคือเหมือนมีอันอย่างปิดประกาศคืออ้อเรลิงกาฟังใส่นั่งอ้ออ้อเรลิงอ้อโดยเจ็บบกเกลจะตึกจะยมปีกอมกับกอมกาบอกวิ่งเหมือนมีอันสาวตึกกาฟังใส่นั่งตรึอ้อเรลิงตึงจังหรือโดยเจ็บเปล่งเดลดับประเชดับเจ็บประตีบลังเฮยก็ออกเปรียงหนึ่งตัวออกสงวดตัวอย่างนั้นกาออกสิ่งใดสงสัยก็โดยคณีจังได้นั่งไม่บานจังเถอะมาอมปีปัญญาหนึ่งเฮ้ยได้บานอับเราเรื่อยเรื่อยไปจัดฉบับเละขนาดรูปเละขนาดบานเนียมเรื่อยเรื่อยตัวรูปเปรียหันเป็นเคยขนมปังหยุดหันไอ้บารุกเปรียหะระหันมันเคยขนมปังจักขันคือขันปรามดังไอ้จำปัญญาเย่ไอ้ทั้งใครโลเปรียหะระหันนั่งดัดเตยเซงที่ปัญญาขันเทียดนั่งอัดเตยจังการน่าบารุกเปรียหะระหันมันเคยขนมปังจักขันให้ก่ออดเมียนโยเคยจะเปรียหะระหันนั่งเมียนดัดเตยเซงที่ปัญญาขันนั่งเตียเตยให้กับไทม์ยังเคยทารุปนั่งไอ้จีรบะมันเตียงอย่างปิดประกาศมันตั้งนี่เวทนี้สัญญาสังขารวิญญาณนั่งมันเตียงอย่างปิดประกาศมันตั้งนี่ดาวแต่งจังกาสังไซมันจุ่มพัวแต่ทาพระหาระหันนั่งอย่างไม่เตะสัตว์บกเกลื่อนอ้อก็อดเมียนติดได้สังไซถ้าคราวปีสลับเตือนนั่งอย่างไม่ได้นั่งทาเราปิดสลับตัวนั่งตึกกาตีดหรือก็เหมือนกาตีดไอ้คือสิ่งใดสงสัยนั่งเหมือนไม่ยันบันติดบันดุยนั่งคือเหมือนไม่ยันเตาเรียนเตาค่ะเตาสงวนเตาอ่ะพระเวปีพระปัญญาหนึ่งเองบานกลมนัดดังในบารมีตะโถได้ประปีปิดรวบซับเหมือนไม่ยันกาณาบะสัตว์เหมือนเมียนในขนมอุปาเตียนขันปรามนิหายโนหนึ่งโยกสัตว์หนึ่งไอหมกเพื่อจิตเครื่องวิ่งในชัยสงสัยอย่างไม่อย่างมาคืออัดเหมียนหนึ่งทาสัตว์หนึ่งไปอย่างไม่คืออัดยังโดยฉะนั้นเหมือนเมียนอัดสิกระไดสงสัยจะมุ่ยหนึ่งไปหาหอนหรือบกกลดตีนาเต้ส่งไปแต่ฉมวยขลุ่นไอ้นั่งก็อดฟังใส่ถ้าตาขลุ่นไอ้นั่งเวทเตอร์กาตีหรือก็มันกาเต้หรือก็เตอร์กาตีนั่งกาท้ายตาเหมือนดังกาจีไอ้หนอกาจีบาร์รอหรือก็สตรีกาหนองมนุษย์หรือก็เตวดากาจีเตวดานั่งการะเบียบนาวิเมียนนั่งยำเม็ดมันเมียนสิได้ฟังใส่จังอ๋อให้ได้มันฟังใส่นั่งมันเมียนบานสิได้ถ้าเมียนไปเชี่ยดังดังเรื่องอ๋อนังคราวไปสลับตัวเตยตะการตีดอย่างไม่นั่งมันเมียนไปเชี่ยตะดังเตยเต้นปันใต้ได้มันเมียนตะได้สังไซนั่งมาอุปีรบบ่ได้สำรับไอ้สังไซนั่งไปอัดเมียนวิเมียนเทรูได้เชี่ยรบบ่มันเตียงปลุกการอุปีปัจจัยวิเมียนสังไซไอ้ขนมรูปนั่งเตียงเวทเฮงจังเวทเนียสัญญาสังขารวิญญาณนั้นเจริญบ่เหมือนเตียงได้การอัมพีปัจจัยให้ตรังได้เรื่องสัตว์ประกอบตัวครูนั้นเวอัดเมียนบ้านไอโยมัดเฟอร์สังไซวัดเท่าได้สำรับไอสังไซนั้นเวอัดเมียนเรื่องสัตว์เรื่องประกอบนั้นเวอัดเมียนเตให้ได้ดังธรรมนุสัตว์ประกอบตัวครูนยังเกนั้นเวอัดเมียนก็มาปีปัญญาเคยปัญญาขันนั้นตราดังปัญญาขันนั้นได้ปัญญาได้ประปีตามปิดนั่งไอในขนมเปรสตันใบดอกหอตะกันอีกไก่เมฮาเนตเตใบดอกทำไมเยอะเลยหกสิบปรามปริสมาสัมปุตปรองตรงตรัสสัมไดถานิเรศเตอนาเกตเตอเตตัง
นี่ยนุสาวจะแตกวิเวกแต่ใส่ภาษีสอบติดไทยสอบจักเนี่ยในยันแตกบกกลมันมีนสังคมอนาคตนิเรศตีอนาคตอัดสังคมอนาคตอัดปรัชนาอัดตังตุกนองเจ็ดจมพูอนาคตนะอัตยตังนาหนุกสาวจัดเตะนะคือมันสาวมันอัลลอฮฺอะไรสัตย์จมพูอัตยตังวิเวกเตะใส่ภาษีสกจีเนะเคยสังข์ในขนมภาษาเคยในวิเวกขนมภาษาแต่ไทยสกจะเนะในยันเตะมิชาจะแทะครบยางนอมตื้อมันบานเลยคือบานได้ท่ามันมีนมิชาจะแทะมอกนอมตื้อบานคือบานสักได้ท่าออกาจุลข้อดอยประกาเตียงปูมมิชาจะแทะเตยออกนะเจนนั่งเรียกพุทธิกาพระองค์ตรงกลางสมใดนั่งเมียนอัตถินิชรือปัญไตคนจานยัดโยมสดับโทสอมประกอบหนึ่งอปะนิสัยเดือดครอบสันสอมเรื่อยๆจังอาจดำใบหนึ่งจุลจิมรืออัตถินิในพระพุทธดิกาชรือนาเตียนพระพุทธดิกาพระพุทธเพศสัตปิโปรประพฤติดำใบจีเมียกีรับประสาได้อานำสัตว์โลกเจนยมปีปัญจคันหนึ่งรูดบ้านและปัญญาตื้อชื่อปัญญาตื้อไว้ไว้น้องโลกนี้เคยถ้าชื่อไอ้ปัญญาเป็นนึกแต่น้องคำแต่ประเดี๋ยวเปลี่ยนนั่งชื่อเราหดได้แต่พอดจากคำนะชื่อทุกคำนะเดี๋ยวนะชื่อทุกคำหูปีคำพอดปีคำนั่งไปชื่อปัญญาตื้อนั่งตอนแต่ตามเพลปัญญาดาวประเสริฐการอบรมสติปัฏฐานนำเอาเนื้อ